마음에 들어요. 당장 쓰고 싶어요. 어떻게 하는 건지 알려주세요. 친구들이 발명한 새로운 언어 얘기 좀 해주겠어요? 좋아요, 따라와요. 처음 나온 자음을 뒤에다 그 단어 끝에다 어부 붙여 일종의 꼬리표를 붙이는 거니까 당황하지 마라, 괜찮아. 친구가 재채기 하면 깜짝 놀라지 말고 블루겔 혼을 분 다음 왼쪽 신발 벗어줘. 길 걸어가다 친구를 보면 손 가만두고 발 굴러 정말 지루한데 화풍 내려면 고기 덩어리 주면 되지. 친구가 재채기 하면 깜짝 놀라지 말고 일종의 꼬리표를 붙이는 분다라 왼쪽 신발 벗어줬잖아. 자유로운 규칙을 잊으면 안 돼. 또 추가할 것이 있어. 새로운 것을 배우는 데는 시간 걸리지만 제가 이것만 잊지 말아. 처음 끝내다 어부 붙여 일종의 꼬리표.